তারে কিবা রাইট পাইলে বিচার হিকাইলিতাম। হে? তার জ্ঞান বলতে কুনতা নাই। তারে কুন কুন আখলে মানষে বিচারো নেয়, হে? কবে বইলাম দুখান দিন অইলো না, তিনখান দিন। বওয়াটা শুরু করলাম, হেষা সমাপ্তি ঘোষণা করিলিবো। সমাপ্তি ঘোষণার টাইম অইলো নি বে, বই, তদন্ত করি, 2-4 মাস যাউক, এরপরে বিচারর রায়। আমার হালায় বুঝইন কিতা, বুঝইন কিতা, তাইন চাইন রায় দিলাইতা। আমি ফেস মারি মারি আনিয়া অখান লাম্বা করি। হালারে আইজ পাইলে তান একদিন কি আমারে। ও বা বিচারি, খাড়াও চাই। হ্যাঁ? খাড়াও, ই বড় ট্রেইনর লাখান কই ছুটলায়? না, না, যাইতাম মনির আলীর বাড়ি। মনির আলীর বাড়ি? বুঝলাম না, তুমারে দেখি একলা হে খবর দিলাইলো, চুপি চুপি, আমারে দেখি কইলো না। না, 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 মুরব্বি দেখিয়া মানুষে কয় যে, স্যারে তো আর কইতে পারতো না। চেংড়া মুরব্বি নানি, হে? হে? তুই বিচার কুনদিনও হিকলে? তোরে কে বিচারি বানাইলো? তুই তো ফাইন চাই তো এর লাগি বার করি দিতাম পারি না, কিন্তু তুই 28 গিয়া আমার সামনে বইতে পারবে নি, বইতে পারবে নি। কত বড় বড় বেটাইন্তে পানি খাইয়া যায়, আর তুই তো দেড় পয়সার মসদ্দর, বুঝছস নি? তুই বিচারি অইলে কই, আমি কত সুন্দর করি জিনিসগুলারে আমি আটাইয়া আনি, আনার বাদে তুই বেটু বাড়ি আছাস একবারে সংক্ষেপ করিলিতে, আর আমি চাই একটু লাম্বা করতো, এর লাগি কই বিচার তোরে হিকাইলো কে? আমরার লগে অখনো পানি বো, আমরার ঘরে ঘরে থাক, দেখ আমরা কিলা বিচার করি, বিচার হিক। সোনা মাই গো মাই, সোনা মাই গো মাই, মসদ্দর বিচারিরে তুমি কইরায় বিচার হিকতাম রে। মজলিস ভাই, তুমার মনো কয় আমারে দিয়া একিন কম, নায় নি? একিন কম। না, না, আমি অখানও চিন্তা করি যে তোরে কেগুইন্তে বিচারো নে, আর কুন কারণে নে, আর অউ যে তুইও যে যাসগি, কিতা লাগি যাসগি, কিতা বুঝা যাসগি, তোর বিচার আচার অইলো গিয়া যে আঁশ চুরি, মুরুগ চুরি, ডিম চুরি, ও তার বিচার করতে। তুই যাইতেগি পারস দিও যে জাগার বিচারো, ঘর ভাঙ্গার বিচারো, ইতা যাইস না রে। যাইস না রে মসদ্দর, কুন বিপদো পড়বে তুই? কারে কুনানো কান্দাইবে, বুঝছস নি, কেউ কইতো পারে না। আর তুইও কুনানো কানবে পড়িয়া, কারণ জাগার বিচার ইতা জটিল বিচার, ইতা তুমার বুঝার বয়স অখন অইছে না। এরে হুনো, আইল ঠেলাঠেলির বিচার যে, ইতা তুমার তানরে গছাইয়া দিলাইছি। ইতা বিচারো আর মসদ্দর মিয়া যাইন না। আমি মনো করো, ঘরো যুদি কুনু যা ঝামেলা লাগে, মনো করো সংসার ভাঙ্গি যার, তউ আমি যাই, কারণ একটা সংসার মিলাইয়া দিলে কিন্তু সওয়াব আছে বা সোনা। এরে হুনো, আর তুমি তাইন তো আছো রে বা খালি সংসার ভাঙ্গাত, কিলা ভাঙ্গা যায়, কিলা ইয়ো করা যায়, বিচার কিলা লম্বা করা যায়, হ্যাঁ? অউ বাড়ি কদিন চা খাইতায়, হউ বাড়ি কদিন চা খাইতায়, অতা করি করি বিচারটারে লম্বা করো, আর বিচার লম্বা করিয়া শেষ দিতায় যাও না। মসদ্দর মিয়া অউ জাগাত গিয়া একটা সংসার মিলাইয়া দেওয়ার লাগি নানি বিচারটারে সংক্ষেপে শেষ করতা চাইন, আর কুনতা নায়। অউ সংক্ষেপে বিচার শেষ করিয়া তোর লাভটা কিতা? একটা বিচার, একটা বিচারে কত জনর রুজি রোজগারর পথ অইকা তুই বুঝস নি বে? রুটি রোজগার কত জনর অয়, হে? রুটি রোজগার? ইটা আবার কিতা? রুটি রোজগার ইটা আবার, ইটা তো চিনতে না, ইটা তো চিনতে না। অউ যেমন 15-20 জন মানুষ যুদি পঞ্চাইতর আমরা বই, বইয়া এক ফুটা চা, বিস্কুট, ইগুন কইতা কিনা? দোকানদারর গেছে, মানে ভুসিমালর দোকানর একটা ব্যবসা। যেমন ধরো, এগিয়ে ফুট ফরমাইশ হুনে, অন্তাকিন হনো যায়, ইগিয়ে 10-20 টেকা মারতো পারে, অগুর একটা লাভ অয়। ধরো পঞ্চাইত ডাকা, সারা পঞ্চাইত ডাকা, এগুর একটা রুজ দেওয়া লাগে তো হে ঘরে ঘরে কয়, "কাইল অমুকর বাড়ি বিচার, বিচার, থাকিও, থাকিও।" তার একটা পরিবার চলে রুজে। আর আমরা লাখান ধরো যারা দামি বিচারি আছি, তারা যারা যখন পয়সায় যায়, তারারও মোটামুটি একটা ইজ্জতও থাকে, একটা রুটি রোজগার অয়। আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ, হ্যাঁ। ও এর লাগি তো তুমার তানরে আমি বালা পাই না লাগি, তুমার তানর লগে আমার মতরও মিল নাই, মনরও মিল নাই, চলাফিরারও মিল নাই, বিষয়টা বুঝছো নি? না, না, চলাফিরার মিল অইবো কিতা? তোরে কুনুগু 10 টেকা দিয়া নিবো নি, তুই হিসাব বিচারি অই গেছস। তোরে তো 10 আনাও দিত না কুনুগু। এরে হুনো, আমার বাবায় মরার আগে না করিয়া গেছইন, কইছইন, "বাবা, যদি কেউর উপকার অন্তত করতায় না পারো, ক্ষতি করিও না।" অউ এর লাগি চেষ্টা করি মানুষর উপকার করতাম, কিন্তু ক্ষতি করতাম না। আর টেকা খাইয়া বিচার করইন, ইতা কুন জাতর বিচারি বা? ইতা কুন জাতর বিচার? তে আমার কি টেকা লাগছে? তুমি করলায় ঝামেলা, তুমি ছাড়ি দিতায় চাইরায় তুমার বউয়ে, আর তুমার বউয়েও ছাড়, তুমারে ছাড়ি দিছো। তে তুমি তাই ছাড়াছাড়ি করিলাও না কেনে, আমারে ইনো নেওয়ার মানে কিতা? আমার কিতা পেট ফিট নাই নি? আমার কিতা রুজ নাই নি? আমার কিতা সংসার নাই নি? আমি অনো বেকার গিয়া খাটার মতো এই মদরিছর সময় অইছে না। তুমি বেকার আছো রে বাবা, ভাই, তুমি গিয়া খাটতায় পারবায়, কিন্তু আমি বেকার নায়, আমি পয়সার মাল, পয়সার। ময় মুরব্বি কিতার লাগি? ময় মুরব্বি অইলেও তো অলাখান কুনু সাহায্য সমস্যা করলে দৌড়িয়া গিয়া পড়তো। টেকার লাগি নায় বা ময় মুরব্বি, ময় মুরব্বিরে বুঝি না আবার টেকা দিয়া বিচার করানি লাগে, হ্যাঁ? এই, এই, মাগনা গরুর দাঁত নাই, মাগনা গরুর দাঁত নাই। তুই এমনে যাইস একদিন গিয়া বইস, দেখি সারাদিন বইলেও চার পানি এক ফুটানি বার অয়। আর বিচারো গিয়ালে দেখিস মুহূর্তে মুহূর্তে চার, খাওয়ারি এটা মারিয়া দেখিস, খানি লইয়া কগু আজি থাকো। চাচার মনে হয় কুচকুচি অই গেছে। খাওয়াই নিয়ে গেছে, কত পরামর্শ দিব। কইব, বাড়িত ঔষধ লইয়া যাইব, আপনে কুনু চিন্তা করইন না, চাচা। সিগারেট খানি একটু কমাই লউকা, লিমিটো আই দেউকা, বুঝছইন নি? আর আমি বাড়ি বাই যাইমু নে, তো বাড়িত যার ফল ফ্রুট লইয়া, বুঝছইন নি? ভাইসাব, বিষয়টা আমি ক্লিয়ার অই গেছি। তুমাতান মতো মানুষর কারণে আজকে সমাজর ই দশা। তো আপনার লগে মাতিয়া আমার কুনু লাভ নাই, বিদায় নিলাম। ওই, ওই, আমার লগে মাতিয়া তোর লাভ অইব কিতা? বাদর বিচারে দেখমু নে। তুই কিলা ডেট শেষ করিলাস। আমি ডেট কইছি 6 মাস নিমু, নিমু, নিমু 6 মাস। এমন কুনু বাপর মজবুর আছে নি? ও আম্মা, আব্বায় ই কিতা লাগাইছইন? কেনে, কিতা অইছে? তুমি জানো না নি? না। তাইন যে যেখানো গেলো, বিচারো গেলো, খালি টেকা লইন কেনে? তো তুমার সমস্যা কিতা? সমস্যা না নি? বিচার করতা বালা করতা। তো টেকা লইতা কেনে বিচার করাত গিয়া? মা, আমি তো তা বুঝলাম না। এই, তুই আমরার বাইত অইয়া তুই দেখি আমরার কথা মাতস, কারণটা কিতা, হ্যাঁ? আম্মা, সমাজর মানষে যেন আব্বারে বাদ করইন, ইখান তুমি চিন্তা কররায় নি? ও রে, খালি মানষে যে বাদ করো, খালি তুই কেন রাখো, পেট ফিট চালানো লাগতো না, মানে? ওটা দেখে ওটা করি নি, আম্মা। এই হুন, উল্টা পাল্টা মাতিস না, উল্টা পাল্টা মাতিস না। ইটা লইয়া তুই মাতস কেনে? ও আম্মা, তুমি তো পারো আব্বারে একটু বুঝাইতে। অত বুঝাইতাম পারতাম না আমি। কেনে পারতা না? আব্বা কিতা একটা ব্যবসা করতে পারইন না নি? কেনে ওটা ব্যবসা করবো? ওটা ব্যবসা? হ্যাঁ। ইটা কিতার ব্যবসা, আম্মা? বিচারর ব্যবসা। বিচারর ব্যবসা? হ্যাঁ, তো বিচারো গেলাম, মনে করো দুইজন বিচারি, মানে দুইজন আসামি অইছে, কার দ্বারা আসামি দিলাম, মানে দুইজন দুই মুখা। এই বিচারা দিলা, এই বিচারা, 40,000। জিতলে 2000 টেকা করে দিলাই। আম্মা, হুনো, আব্বা মুরব্বি, অতার লাগি সমাজর সবাই আব্বারে ন্যায় বিচারো, অতার লাগি তো তাইন ন্যায় বিচার করতা, টেকা লইয়া বিচার করতা নি তাইন? তে ন্যায় বিচার তো করইন, টেকা দি লইয়া। ন্যায় বিচার করইন না তো, তাইন তো টেকা খাইয়া বিক্রি অই যায়। আচ্ছা, তুই যে ইতা মাতিরে, তোরে ইতা কে শিখাইছে গো? আম্মা, আমি কিতা ছোট রইছি নি? যথেষ্ট বড় অইছি আমি। আমার কিতা বুঝ নাই নি? অয় নি, ও তো বড় অইছো, কিলা বড় অইছো? ও তুমার বাপর টেকা খাইয়া। তুমার বাপ আইজ থাকি বিচারি না, বউত পুরানা বিচারি তাইন। আম্মা, কিছু মাততে পারি না। তাইন আমার আব্বা, নাইলে কিতা করলায় নে? কিতা করলায় নে? কিচ্ছু করলাম না মানে আম্মা, আমার শরম করে, সবাই আমার শরম অত যদি শরম করে, এক কাম করিও, বাড়ি থাকি তুমি বার অইও না গো মাই, তো আরো ভালা অইবো। মানষে আখতা ধরি যখন তুমার বিয়া শাদি অই যিবো না নি, মানষে উঠিয়া কইবো, "মাই গো মাই, মদরিছর ফুড়ি দেখি বাক্কা শিয়ানা অইগেলো, আমরা কেউ দেখলাম না।" আরো সুন্দর অইবো। বিয়া শাদি? আব্বা যদি ওতা করইন, তুমি তাইন কিতা মনো করো নি আমার বিয়া অইবো? অইবো, অইতো না কেনে? টেকার উপরে দুনিয়া। টেকার উপরে দুনিয়ায়। সারা সমাজর সবাই কুনু বুঝতে আর বাকি রইছে না। সবাই জানে আব্বায় ঘুষ খাইন। হে, আসলে দেখিয়া তুই তো আমরার ঘরর পক্ষ না, তুই তো মানষর কথায় অখন চলরে। মানষর কথায় না আম্মা, আমি যেখান সত্যি ওখান কইরাম। তুমি তো আব্বারে পারো না নি বুঝাইতে। হুন গো মাই, আমি নায় পারি না বুঝাইতে। আমার মাথাত ধরাই দিছস তুই, তুই হর আমার সামনে থাকি হর। আমি কারে কিতা বুঝাইরাম, হ্যাঁ? তুমিও তো আব্বার লাখান, আব্বার থাকি বাকি কিচ্ছু রইছে না তুমার। এই, এই, ও কিতা কইলো গো, হ্যাঁ? আমি কিতা বেকামে বই থাকি নি ঘরর মাঝে? আমি তো কামে বারই। ও যে বারইয়া গিয়ালে আমি নিজেও তো এক বিচার করাত থাকি। বিচার কিতা করি? তিন বেটির মুখ এখান অইয়ালে। হগুর এখান হুনি, হগুর এখান হুনি, হগুর এখান হুনি। ও, কলটিনরে মনো একটু একটু করি বুঝ দেওয়ার পরে, ইগিয়ে রান এক জোড়া দে, ইগিয়ে গোয়া এক জোড়া দে, ইগিয়ে সাদা এক জোড়া দে। ওতা করি আমি চলি যাই। তুমার বাপে আইজ 4-5 বছরর ভিতরে কইতা পারবা নি আমারে এক বিড়া পান আনি একজন করি? আমি ওতা করি চলি। না, কইতা কেনে আব্বায়? আব্বায় আব্বার বুঝ করিলিরা, তুমি তুমার বুঝ করিলিরা, কিন্তু আমি আমার কথা চিন্তা করো। তুমি কুনু কাম কররায় নি, আমরা কাম করি তুমারে চালানি লাগে। ইখান তুমি বুঝতায়। আম্মা, এতে তো কইতা আমারে কাম করতাম, তাইলে আমি কষ্ট পাইলাম না অনেক, কিন্তু ইলাখান থাকিয়া আমার বেশি কষ্ট লাগে। অত বড় বড় মাত মাতস কিতার লাগি? বুঝলাম না, বড় বড় মাততাম না তো কিতা মাততাম, হ্যাঁ? নিমরে নিমরে থাকতাম নি, নিমরে নিমরে আমি থাকতে পারতাম না। বউততা থাকছি। টেকার দরকার আছে, এর লাগি তো কইরাম টেকা আনিয়া দিতে। অত টেকা কিতা দরকার তুমার? অত টেকা কিতা দরকার, হ্যাঁ? তুমিও কয়দিন আগে তুমারে টেকা পয়সা আনিয়া দিলাম, তুমি যেবলা যেতা চাইরায় তুমার অবলা আনিয়া দিলাম। আমার মা বাপর কিতা অলা টেকা অইছে যে তুমারে তুমি যেবলা চাইবায় এবলা তুমারে দিমু আইন্না? এই, এই, তুতা বাড়াইস না, নাই তুতা উতা ছিড়িলাইমু। আমারে মুরব্বিন্তে কিচ্ছু করবার দিরা না, নাই তোর বিচার আমি আতে লইলিলাম নে। কিতা তুতা ছিড়িলিতায়, হ্যাঁ? কিতা তুতা ছিড়িলিতায়? এক এক করি দুই বিচার দেখিয়া আরছি, আর না। খালি আমার মা বাপর কারণে আমি ঠেকছি, আমার মা বাপর কারণে আমি তুমার ঘর কররাম এখন পর্যন্ত। আর না কুন দিন তুমারে ফালাই থুইয়া গেলাম গিয়নে। এই, সংসার করতে না, তোর খিয়াল কিতা আর একগু ধরতে না কিতা? মনো করো যদি আর একগু ধরতাম, তাইলে বউত আগে ধরলাম অনে। ধরার ইচ্ছা নাই, খালি মা বাপর কারণে ঠেকছি। তো ঠেকছত করিয়াও তো কইরাম, বায়ে বায়ে টেকা আনিয়া দে, বালা অইবো। টেকা? টেকা? তুমারে টেকা দিতাম? আর 10 টেকাও তুমারে আনিয়া দিতাম না, 10 টেকাও। হুন, খানোখা মিজাজটা গরম করিস না, মিজাজ খুব খারাপ আছে, এমনেও আজকে খাইতাম পারছি না। খাইতে পারছো না তো এক কাম করো, যেনো গিয়া খাইতে পারবায়, অনো যাও। আমার কান্দাত কি গেটা গেটা কররায় কেনে? ইস, বুঝে না রে, আমারে তো মুরব্বিন্তে আমার আত বান্ধিয়া রাখিলাইছইন, নানে তোরে। হুনো, তুমার লগে গো বইন আমার মনো অয় সম্পর্ক আর কন্টিনিউ রাখা সম্ভব অইতো নায়। কেনে? কারণ অইলো গিয়া, আমি তুমারে একটা জিনিস কইছি না নি, মান সম্মান লইয়া যুদি চলতাম না পারি, তাইলে কিলা? আমি যখন তুমারে কুনু ধরনর, ধরো, বিয়াও করলাম, বিয়া করলে তুমার বাফরে আমি তো শ্বশুর ডাকতে অইবো, মাইনষে আমারে শরম দিবো যে তুমার শ্বশুরে টেকা খাইয়া বিচার করইন। তুমারে যে আমি কইছলাম, তুমার আব্বারে কইতায় বুঝাইয়া যে টেকা পয়সা না খাইয়া বিচার করতা। আমি তো কইছি আব্বারে, না, আব্বা যেহেতু বদলইন না, তে আমার কিতা করার আছে? তে আমার লগে ইলাখান মাতরায় কেনে? আব্বা বদলইন না বলতে, তুমি যুদি ঘরো প্রেশার করো, তে তুমার আব্বা বদলিতা না কেনে? তুমি দেখছো নি আমি ঘরো প্রেশার করছি না? হ্যাঁ, আমি আব্বারে অত করি বুঝাইরাম, আম্মারে কইলাম, এখন যুদি আমার কথা কেউ হুনে না, আমি কিতা করতাম? কিতা করতাম না নি? আমার বাপ ইলা অইলে আমি কিতা করলাম না জানো নি? আমি ঘর থাকি বারইয়া গেলাম গি নে, ঘর থাকি বারইয়া গেলাম। কিতা কইলা তুমি? হয়। অখন আমি ঘর থাকি বারই দিতাম গি নি? না, না, তুমি ঘর থাকি যুদি আমি বারইয়া যাই গি, আব্বা কিতা ঠিক অইযিবা নি? না, না, তুমি ঠিক আছে, তুমি মহিলা মানুষ, তুমি কেনে যাইতায় বারইয়া, ইখান ঠিক আছে, কিন্তু তুমি ঘরো তো অউ ধরনর একটা জিনিস করতায় যেটা দেখিয়া তুমার আব্বা ঠিক অইযিতা। আচ্ছা, তুমি তো একজন শিক্ষিত মানুষ, ই একজনর পাপর প্রায়শ্চিত্ত কেনে আরেকজনর উপরে চাপাইয়া দিরায়? দিরাম অখানর লাগি, কারণ এইন অইলা তুমার বাপ, আর তুমার বাপরে ঠিক করার দায়িত্ব আমার নায়, তুমার। তারপরেও তো আমি অনেক জিনিস চেষ্টা কররাম, বাইরে থাকি চেষ্টা কররাম তুমার বাপরে ঠিক করার লাগি, তুমারে কইরাম, তুমার তানর মনো তো ই জিনিস নাই। তুমি আইজকে অত কথা কইরায় না নি আমারে, হ্যাঁ? অততা হুনাইরায়। আমি ফুরি, ফুরি অইয়া বাপরে কিলাখান শাসন করতাম, যতটুক সম্ভব আমি চেষ্টা করছি আমার বাপরে বুঝানির, কিন্তু পাররাম না। আব্বায় উল্টা আমারে বুঝাইন, তাইনর কুনু ব্যবসা নাই, কাজকর্ম নাই, অকটা তাইনর পেশা হিসাবে তাইন নিছইন বাছিয়া। ছি। আর অকটা বুলে পেশা, ইটা একটা পেশা অইলো? কত সুন্দর একটা জিনিস মানব সেবা। বিচার আদালত করা মানে অনেক সম্মানর বিষয়, সম্মানী মানুষরে মাইনষে বিচারি বানায়, কিন্তু তুমার আব্বার কুনু সম্মান আছে মানষর গেছ থাকি টেকা খাইয়া? বুঝরাম আমি, আব্বার কুনু সম্মান নাই, আব্বা দোষী, কিন্তু আব্বার দোষ তুমি তো আমার উপরে চাপাইয়া দিতে পারো না। আমি তুমারে ভালা পাই, তুমি কেনে আমার লগে ইতা কররায়? সমাজে মানবো? সমাজে মানবো ইটা? সমাজে কিতা কইবো? কইবো তুমি, তুমার বাপ, তুমি, তুমার ইটার প্রায়শ্চিত্ত তুমার নিতে অইবো, তুমার বাপর লাগি তুমার শরম পাইতে অইবো। এর লাগি। আচ্ছা, সমাজর কাছে আমি দোষী, মানে আমি বাপ, আমার বাপ, কিন্তু তুমি, তুমি তো বুঝতায় আমারে না, তুমিও সবার লাখান আমার লগে অতা করবায়। হ্যাঁ? তুমি কান্দো কেনে? কান্দো কেনে? কথায় কথায় কান্দিয়া তো তুমি চাও আমার মন গুলাইলিতায়, মন একবারে আমারে পাইলিছো একবারে সহজ, কান্দিয়াউ শেষ করিলায় সবতা। আর হুনো, তুমার ইতাও কান্দনি আর অইতো নায়। তুমি যুদি পারো তুমার বাপরে বুঝাইয়া পারো, তাইলে তুমি আমার লগে দেখা করিও, আর নাইলে নেক্সট টাইম তুমার লগে আমার দেখা। তুমি কিতা কইতে চাইরায়? কইতাম চাইরাম অখানউ, তুমার বাপ কান্দিরাম তুমারে ইমোশনাল করার লাগিয়া। অয়। হ্যাঁ? তুমিও কথা কইতে পারলায় না। অউ কথা কইরাম, কারণ তুমার যে বাপ, তুমার যে বাপে টেকা খাইয়া বিচার করইন, তুমার গেছে অউ বাপর রক্ত, এবং তুমিও ইনো অরিজিনাল কুন্তা কররায় না, নিশ্চয় তুমার মাঝেও কুন্তা আছে গলত। এর লাগি আমি চাইরাম কিতা জানো নি? তুমি অতদিনে আমারে অউ চিনলায়? না। হ্যাঁ? আমার বাপর দোষ কেনে আমার গারো কেনে চাপাইয়া দিলাইরায়, হ্যাঁ? আমার তো কুনু দোষ নাই। আমি তো তুমারে সত্যি ভালা পাইছি। ভালা পাইছো তুমি, আমিও তুমারে ভালা পাইতাম, কিন্তু ভালা পাইয়া যাইমু আজীবন। তুমি যুদি অখান প্রায়শ্চিত্ত করতে পারো, তুমার বাপরে বুঝাইয়া করতে পারো, তাইলে তুমি আমার লগে যোগাযোগ রাখিও, আর নাইলে নাই, আমি যাইরাম। যাইও না তো। কিতা অইলো? কিতা অইলো ইটা? হ্যাঁ? আব্বা দোষ করছে। আব্বার দোষ গিয়া আমার জীবন নষ্ট অই যাক। ইটা আমি করতে পারতাম না। আমি আব্বারে বুঝাই। হুন, লাম্বা লাম্বা মাতিস না, বায়ে বায়ে টেকা নিয়া দিলা। আমি একটা কইতাম না, কইছি হুনছো না নি? কানেদি ঢুকছে না? বালা করি ঢুকাও। কানেদি, কানেদি তোরে আমি আইজ সিধা মার্ডার করি দিমু। এই, মন্না, এই, খবিস। কিতা গো মাই, কিতা অইছে? দেখছইন নি চাচা? দেখছইন নি? আপনে তো নিজর চউখে আইয়া দেখলা, আপনারা তো বিশ্বাস করইন না, আপনারা জোর করিয়া আমারে কিন্তু ই সংসার করাইরা, জোর করিয়া করাইরা, আপনে নিজর চউখে দেখছইন তো। ইলাখান আমি সংসার করমু কিলা, আমারে অখানতা বুঝাউক্কা। হ্যাঁ, দেখরায় নি বা, এ তো একটা নিশাখুর মানুষ, কুন দিন কুন অঘটন ঘটাইলিবো আর কুন বিপদো ফালাইবো, হ্যাঁ? তুমি তারে লইয়া সংসারটা করতায় কিলা গো মাই, কও চাইন? অউ কইছলাম যা, যেছা লাখান অউক মুরব্বি অকলরে লইয়া একটা এদিক সেদিক করিয়া জিনিসটা শেষ দিলাইমু নে। না, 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 শেষও দিতাম পাররাম না। হায় রে হায়। শেষ অইবো চাচা, শেষ অউদিনউ অইবো যেদিন আমার একটা দুর্ঘটনা ঘটবো, অউদিন আপনারাও বিশ্বাস করবা, আর গেরামর ময় মুরব্বি যারা আছইন হকলেও বিশ্বাস করবা, আমার মা বাপেও বিশ্বাস করবা। কিলা গো মাই শেষ দিতাম কও চাইন? গাঁওর ময় মুরব্বি অকলরে লইয়া তো শেষ দেওয়া লাগবো। আর অউ মুরব্বি অকলর মাঝে একজন খুবই খবিস, বুঝছো না নি, সে বিচারটা শেষও দিতো চার না। ও চাচা, ই মুরব্বিটা কে, আমারে একবার কইয়া দেইন। আমি দরকার অয় তাইনর কান্দাত যাইমু, তাইনরে গিয়া বুঝাইয়া কইমু। আমার তো পক্ষে সম্ভব নায় চাচা, ইলাখান সংসার করা। মাইগো, ই মুরব্বিরে কেউ চিনে না, আমিও চিনতাম পারছি না, বুঝছো না নি? চিনার কুনু সাধ্য নাই, সাধ্য নাই বেটায়। চুররে কইবো চুরি করিস, আর গিরসরে কইবো হজাগ থাকিস। চাচা, একবার খালি লোকেশন দিয়া দেইন, দরকার অয় আমি মধু চাচারে লইয়া যাইমু। না গো মাই, না, না, লাভ অইতো নায়, কুনু লাভ নাই, বুঝছো না নি? ইনো গিয়া, এইন অইলা গিয়া বহুরূপী বিচারি, এইন সময়ে সময়ে তানর রূপ পরিবর্তন করইন। বহুরূপী মানুষ, বুঝছি চাচা। আমি যা বুঝার বুঝিলাইছি। আমার কপালটাই খারাপ। আমার কপাল যুদি বালা অইতো, তাইলে তো অবশ্য তাইনরে পাইলাম অনে। বা ই বহুরূপী মানুষর কথা হুনা লাগলো না অনে। কিতা করমু? আমার মা বাপে আর দুনিয়াত বেটাইন পাইছইন না, এমন এক জাগাত আমার বিয়া দিছইন, আমার কপালটাই নষ্ট। ও চাচা, আপনে কইন না, আমি কিতা করতাম? চিন্তা করিও না গো মাই, একটু ধৈর্য ধরো। তুমার ই চাচা বাঁচিয়া থাকতে তুমারে ন্যায্য বিচার করিয়া দিমু, বুঝছো না নি? দুনিয়া উলট পালট অইযিবা, কিন্তু তুমার ই চাচা লড়তা নায়। আচ্ছা, ঠিক আছে চাচা, আপনে যখন কইরা, আপনে যখন আমারে একটা আশা দিছইন, কিতা আর করমু? কটা দিন আমি ধৈর্য ধরি, এরপরে চাচা আপনে একটু খেয়াল করিয়া দেইখইন আমার মুখে। আচ্ছা গো মাই, এখন চাচা যাইগি, আর আগামী শুক্রবার অইলো গিয়া সামনর তারিখ, সামনর তারিখে ইনশাআল্লাহ চাচা তুমার ইটা শেষ করিয়া দিমু। চাচার লাগি খালি দোয়া করিও, অখন যাইরাম। জি আচ্ছা চাচা। এই, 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 উবা, কুনে গিয়া হামাইরায় ঘরে? সবতা হুনছি আমি অনে উবাই উবাইয়া। বিচারিন্তে তুমারে অউ অতা যুক্তি দিরা। ও, দূর থাকি অনে উবাই উবাইয়া অতা কান পাতাই পাতাই হুনরায় না নি? হুনো, কিন্তু সামনর শুক্রবারে সবতা শেষ অইযিবো। এই, এই, তুই কিতা কস? কিতা শেষ অইযিবো? শেষ অইযিবো মানে কিতা বুঝছো না নি? না। বিচার শেষ অইবো। বিচার শেষ অইবো? বিচারর লগে তোরেও শেষ করিলিমু, তুই বুঝলে না কিন্তু। শেষ করিলাও, রাখছো কিতা? আর শেষ করবায়ও কিতা? এই, লাম্বা লাম্বা মাতিস না, বড় বড় মাত। যেলা কইছি, অলা আমার কথা। এই, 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 আতো কিতা? আতো কিতা গল্লা? এই, বেটিন্তর লগে বেটাগিরি করইন। তোর সাহস কম নায়, তোর সাহস কম নায়। তুই বৌমা অত সুন্দর, ফুলর লাখান পবিত্র, এই একটা ফুড়ির লগে তুই কি ব্যবহারটা কররে রে? এখন তো আমার চউখে যুদি দেখতাম না, তো আমার বিশ্বাস অইলো না রে। এ বড় খারাপ মানুষ বে তুই, তুই বড় খারাপ মানুষ, তুই বেটিন্তর লগে চিনস পাওয়ার দেখাইতে না নি। ও ভাই, একটা মিনিট, আমি খালি যে এখান মাত মাতি। ও ভাই আয়, ও ভাই আয়, হারামজাদা, ও ভাই আয়, ও ভাই আয়। এ হারামজাদা, অউ যে আইয়া নিজর চউখে দেখলাম তোর আতো লাঠি। আমি যুদি আইতে 1 মিনিট দেরি করতাম, তে কিন্তু মার্ডার অইগেলো অনে। অখন আগামী শুক্রবারে বিচারো কিতা রায় অইতো পারে কছাইন? রায় তো আপনে দিতা, এগু আমি কিতা কইতাম? আমি তো রায় দিমু যে তুই যেহেতু লাঠি লইলিছস, মানে বেটি খুব অত্যাচারর মাঝে আছে, তুই খুব নির্যাতন কররে, মাররে, যা আমার স্বচউখে দেখা, তোর উপরে দণ্ড অইবো। ও চাচা, ই কিতা মাতইন? তে আর আমি আপনারে আনলাম কিতার লাগি, আমার বিচারি করিয়া? এই, অউ আনছস গতিকে অউ গত বিচারো মসদ্দরে যে হাল লাগাইছিল, রায় ডাকিলিলো রে তুমার উপরে। তুমার উপরে যুদি রায় ডাকতো, তুমার অবস্থা কিতা অইলো অনে জানো নি? তবে সামনর সপ্তাহ তো হুনরাম মাত কথা চলের, রায় অইযিবো, রায় অইলে তুমার কিমান জুতার মালা লওয়া লাগতো পারে, আর নাইলে কানো ধরি উঠানি বানি হারা গাঁও ঢুল বাইলাইবা তুমারে গলাত তিন বান্ধাইয়া চুন কালি লাগাইয়া, অউ অবস্থা। আগর বিচারো তুই টেকা দেওয়ার লাগি আমি তারিখ ফালাইলাম, আর নাইলে আগর বিচারো রায় কেল্লা হতে। অখন বাদর বিচারো যে আমি তোরে বাঁচাইতাম, কিলা বাঁচাইতাম, তুই যে লাঠি লইলি রে বেটির উপরে, হে? অখন বাড়ে মাল পানি যুদি বাড়ে রে ভাই, দাদা, তে আমি কিমান বাঁচাইতাম পারি? হুনো চাচা, কাইয়া মিয়া ধরিলিলো তুমারে, বুঝলাম না। আমারে ধরছে, আমারে আবার কিতায় ধরছে? তে, অউ চাচা, অউ ভাই, অতা ডাকরা। ও, বুঝছি, বুঝছি, দূর বেটা, এক মুসলমান আর এক মুসলমানর ভাই ভাই, যেছাতা ডাকলে অইবো, ইতা সমস্যা নায়, তুই তো আমার রক্তর কেউ নায়। অখন হুন, পয়সা কড়ি যুদি রে বাবা বাড়তে পারস, তে আবার এখন নাইলে সামনর শুক্রবারে রায় অইযিবো। আমি টেকা পাইতাম কই? অউ টেকার মাইর তো কররাম। তুই পাইতে কই চুরি কর, তে পাইতে কই, তে পাইতে না, তে তোর বিচারে যে রায় অইবো, অউ রায় অইবো। ও চাচা, এটা কিচ্ছু করো রে বাবা, এর লাগি তো তুমারে দেখি রে বা, দেখি আগে পয়সার ব্যবস্থা কর, বাদে পাইমু দেখি, তা নাইলে সামনর তারিখে উকেল্লা হতে। উবা, আমি একটু বেটির লগে মাতি। এই, তুই রইছস রে, যা হর, হর ইখান থাকি, বেটির লগে আমার মাত আছে, যা, যা। মুখো বক বকা গন্ধ করে, নিশাখুর কুনানোর। হ্যাঁ, হুনো গো মাই। অউ অনে চাচায় বকছি কত সময়, দেখলে দেখতায় পারো, খুব কুদাইছি। কিতা করমু? চাচাও ঠেকি গেছি। অউ যে বিচার, অউ যে আরাক মসদ্দর, মসদ্দর অউ যে গত বিচারো, হে যুদি একটু তো আমার লগে ওয়াশ খান দিত, হে বিচারর তো আগাগুড়ি কুন্তা চিনেও না। খানো খাবাতে হে লাইন ছাড়িয়া বেলাইনে খাড়ে লই। আমি বিচারটা, আমি একলা গো মাই যুদি মাতাত লাগি তুমার, তে মানষে মনে করবো তুমার পক্ষ লইয়া মাতরাম। চাচা, মসদ্দর চাচায় কইছইন আমারে, আমরার গাঁওর মাঝে বুলে কুন বিচারি আছইন, তাইন খুব বেজালি, তাইন বুলে বেজাল করইন খালি। হ্যাঁ? ধুর, ই মসদ্দরর মাত মাতিয়া লাভ নাই। হে একটা বিচারি নি, হে কুন্তা কিতা বুঝে, কি আবড়া বুঝে কিতা। ইতা কেউ আছইন নি, হে যুদি একটু ওয়াশ দিত আমারে, তে আমি একলা রায় ডাকি কিল্লাই উঠে, ইতা পঞ্চাইত লাগলো না রে। হে তো অইলো সমস্যা, হে বিচার আচার তো এখনো হিকের মাত্র। অউ যে আমরার পিছে পিছে যায়, গিয়া দেখে আমরা কিলা বিচার করি। যুদি হে আমরারে একটু জুগান দিত, তে মোটামুটি তারে এক বাজু লাগাই দিলাম অনে। অউ যে 28 গিয়া তো হে বইতো পারে না আমার কান্দাত। আচ্ছা গো ভাই, তুমি চিন্তা করিও না, যেলা অউক শেষ অইবো। এ গুলামি ও ভাই, এই ও ভাই, শেষ মারি দিছো, মারি দিছো, সব শেষ হারছে। ইতা মাতিয়া লাভ নাই, এই তোরে কইয়া গেলাম, কইয়া গেলাম, শুক্রবারকুর আগে বেটির লগে কুনু মাত নাই। শুক্রবারে বিচার বাদে যেটা অইবার অইবো, বুঝছো নি? অগো গেলাম গি গো মাই, আর কুনতা যুদি এই গুলামে করে, তে আমারে খালি খবর খান দিবা, দেওয়া তার আড্ডি আমি দলা করি ফেলাই দিমু। দেখছো নি? দেখছো নি? বেটা কত বালা মানুষ। ও তার অখন মুরব্বি। ও তার অখন মুরব্বি। আমি মুসলতি চাচারে কইমু। যা, যা, ঘরে যা। মুখ বন্ধ রাখো। বালা মানুষ আর মুরব্বি আমি চিনতাম। যা, যা, ঘরে যা। আমি মুসলতি চাচারে তো কইমু, তাইন রাখার লাগি বিচারো। যা। সামনে শুক্রবারে সপ্তাহ শেষ অইবো। মুরব্বি, আমি বালা ঠিকে চিনতাম মুরব্বি কিতা। এ মনির আলী, মনির আলী। এ? দেখি বে, আরো দেখ। না, আর নাই। রে, মনে খোকরারে বিচারে টা তো লইলাম, হে। যা, আরো মিলা গিয়া, মিলা। মিলা, বুঝছস? আচ্ছা। মিলা। সালাম আলাইকুম, চাচা। ওয়ালাইকুম সালাম। চাচা, আপনার লগে আমার থুড়া দরকার আছিল, কিছু মাত মাততাম আছলাম। আমার লগে দরকার? বেশি জরুরি নি? অয়, তবে বিচার আদালত কুনতা নায়, এমনে বাকি। তে এমনে আর মাতিয়া কিতা করতে রে? বিচার আদালতর মাত ছাড়া আমার তো আর কুনু মাত মাততেও ভালা লাগে না, কারণ বিচার আচার করিয়া তো রে বাবা অভ্যাস অই গেছে। অউখানউ মাততাম চাইরাম চাচা, আপনে তো কুনু মাগনা মাতো যাইন না। একটা বিচার আদালতো যুদি আপনারে নেয় কেউ, তাও পয়সা ছাড়া আপনে কুনু মাত মাতইন না। অউ জিনিসটা হুনিয়া চাচা আমার বড় খারাপ লাগছে। আপনার উপরে আমার একটা সম্মানবোধ আছিল আগে, এখন আপনার কিন্তু আমার বেশ সুবিধা লাগে না, ভালা লাগে না। আচ্ছা রে পুত, কও চাইন, অউ যে আমি বিচার আদালতো যাইতাম, ধরো তুমার বাড়ি বালা এক বিচার লাগলো, সারাটা দিন লইয়া টান দে, আমার কিতা পেট ফিট নাই নি, আমার কিতা আর কুনু ব্যবসা বাণিজ্য আছে নি? অউ যুদি 2-4 টেকা বিচারো গিয়া পাই না, তে আমি চলবো কিলা? ও, বিচাররে আপনে ব্যবসা হিসাবে নিছেন? তে ব্যবসা না নি। ইনো তুমার ধরো একটা বিচার লাগলে কতজন মানষর যে উপকার অয় জানো নি? অউ যেমন ধরো পয়লা যে 20-25 জন বইয়া চা টা খাওয়া অইবো, মানে ই চার বাজার কই থাকি না, এটা ভুসিমালর দোকান থাকি, ঠিক আছে? এর বাদে যে গাঁও ডাকা লাগি এগুরে রুজ দেওয়া অইবো যে পঞ্চায়েত ঘরো ডাকিস, তখন তার একটা রুজ পাইলো, তার একটা সংসারর উপকার অইলো। আমরার লাখান যারা বিচারি অকল আছইন, দামি বিচারি, তারার একটা পয়সা অইলো। তে? আপনারারে আপনারা খুব দামি বিচারি মনো করইন না নি? মানুষ বিপদো পড়িয়া আপনারারে নেয়, আর আপনারা কয়েকজন বিচারি মিলিয়া একটা সিন্ডিকেট করিলিছইন। যে রায় আপনারা দিবা, অউ এক রায়ত থাকইন সব। বারা বিচারি আইলে আপনারার ইনো দাম পায় না। হুনো রে বাবা, তুমার ইতা মাগনা মাত হুনিয়া আমার লাভ নাই, কুনটা ব্যবসা, কুনটা ব্যবসা না, কারণ ইখান হুনার আমার দরকার নাই। ও আচ্ছা, আচ্ছা, তুমি মনে হয় আমার ফুড়িরে একদিন কইছলা আমি টেকা খাইয়া বিচার করি, এর লাগি আমার ফুড়িয়ে ঘরো গিয়া বড় উত্থান করছে। জি চাচা, আমি কইছলাম, আমি কইছলাম অখানর লাগি, তাইরে শরম দিলে তাই যে সময় ঘরো গিয়া আপনারে শরম দিবো, তখন আপনে অউ শরম পাইয়া নি ইতা ধরি বারই যাইন, আপনে ইতা বিচারো না যাইন। এখন দেখছি ইতা কুনু কামর নায়। মানুষর স্বভাব কুনু সময় বদলে না, যার নিজর বিবেক নাই, বিবেচনা নাই, হে আবার মানষর বিচার কিতা করবো চাচা? হে বেটা, আমার বিবেক নাই, তুই কিলা বুঝলে? হে বিবেক যুদি থাকতো না, তে আমি পরার বিচার আচারো যাইনি, হে ডাকর আখে ডাকে যাইনি, যাইতাম পারিনি, আমার বিবেক আছে গতিকে যাই। ও আচ্ছা, আচ্ছা, আপনে বিবেক খাটাইয়া চাচা যাইন না, বিবেকর লাগি যাইন না। বিবেকর লাগি যুদি যাইতা, তে একজন মানুষ বিপদর সময় আপনে তার উপরে জুলুম করলা না অনে, তার উপরে টেকার প্রেশার ফালাইলা না অনে, আপনে চাইলা নে, ওটা তা শেষ করিয়া দিলাই, একজন মানষর সমাধান করিয়া দেই। আপনে তো ইনো চাইন গিয়া জানইন নি, এক বিচাররে 3 দিন, 4 দিন করি বৈঠক করি বইয়া আপনারা টেকা টানাত লাগি যায়। আচ্ছা রে বাবা, আমি বুঝলাম না, তুই বিচারর বুঝস কিতা? একটা বিচার করতে অইলে তুই কোর্টর হাল দেখস না? একটা মামলা যুদি নয় কত বছর লইয়া টান দে, সাক্ষ্য প্রমাণ কত তার চার্জ গঠন, এই সেই হকলতা মিলাইয়া, আর আমরা তো তারিখ ফালাই, ও সাক্ষী প্রমাণ যুদি ঠিক মতো মিলতো পারে না, তে বিচার ইগু শেষ অইবো নি? ও চাচা, কোর্টর বিচারে আর ই সালিশর বিচারে সমান নায়। সালিশর বিচার অইলো কি উপস্থিত জাগাত। ও উপস্থিত ধরো 6 মাসে শেষ অইতো। না। আর হিনর বিচার 6 বছর, 12 বছরে এক যুগ, 36 বছর তিন যুগো যায়। ও চাচা, আপনার লগে বুঝছি মাততে অইতো নায়। যাইগি। ওই, ওই, যাইতে না তে কিতা করতে? আমি কিতা আটকাইছি নি? আমিও যাইগি, আমার অনো একটা তারিখ পড়ার কথা, আমি উবাইয়া খানো খাচ্ছি। ও দেখো, বেটা বেটা রুজির ধান্দাত। অনো আরেক তারিখ ফালাইয়া আরো পয়সা কত টেকা বানাইবো, কন্ট্রাক্ট করবো। আল্লাহ। বাপটার যে কিতা অইছে। পয়সা দিল 1000, খরচ করি লিলাম 7000। দেখি, একটা ফোন দিয়া দেখি চাই। আল্লাহ। হ্যালো, মনির আলী নি বে? এই উঙ্গা বে বা, হুন, আমি তোরে কই। এরে হুন, আমি নানি তুই দিলে টেকা 1000 মে হাল্লা আমারে। ওই, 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 আমি বাজার করিলিছি 7000 টেকার, হুন। কই বারবারে আনা থাকি একবারে বাজার করা বালা, এখানো সপ্তাত একটা বরকত অয়। তুই এক কাম কর, বাকি পয়সা গুইন। ওই, ওই, বাকি 6000 বাকি লাগাইয়া থইয়া আইছি। অখন তুই অগুইতা মিলা রে বা, মিলা, মিলাইয়া দে, বিকালর ভিতরে দে অগুইন মিলাইয়া, আমি অউ বাকি ঋণ অখান মারিয়া, নাইলে শুক্রবার ইনো আমার মুখেদি মাত বার অইতো না বে। ওই, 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 মাত বার অইতে অইলেও পয়সা অগুইন লাগবো। আচ্ছা, আচ্ছা। পয়সার নামে নাই, খালি বিচার করিলাও, বিচার করিলাও, বিচার করিলাও। তুমি নু কইলা তুমার পকেটো একটা টেকা নাই। ই ব্যাগ ভরা বাজার কই থাকি লইয়া আইলা তুমি? আগে অগুইন লামাও, বাদে বাতরাম রে হুনা। আগে লামাও। ইয়া বাপ রে বাপ। খান শেষ। আচ্ছা, টেকা পাইলায় কই তুমি? টেকা? অউ যে মনির আলীর তারিখ পড়ছে না নি শুক্রবারে। হ্যাঁ। অউ গুলামরে আতাই অতাইয়া টেকা পাইছলাম 1000, 1000 দিছি। দিয়া আর জুশে জুশে বাজারো গিয়া 7000 টেকার বাজার করিলিছি। অখন কইছি গুলামরে ফোন দিয়া, কইছি বাকি 6000 মিলা, নাইলে শুক্রবারে কিন্তু আমার মুখেদি নু মাত বার অইতো না। 1000 করিয়া আতো লইলায় কেনে কও চাইন, অউ যে 6000 টেকা বাকি করি থুইয়া আইলায়, ইগুন কিতা দিবো নি? আহা, না দিয়া হে যাইবো কই? ডর দেখাইয়া আইছি, গিয়া পাইলিছি তার আতো লাঠি, হে অগুইনু ডরাইতে ডরাইতে শেষ অইযার। ফোন দিয়া কইছি, কইছি 6000 মিলাও, আর নাইলে শুক্রবারে আমার মুখেদি আর মাত বার অইতো না। 6000 যদি না পাই, পাগল অইয়া হারছে কিবার টেকার খুঁজে। আচ্ছা দেখো, ইতা অইলো তুমার বুঝ। আচ্ছা, আমারে এখান কথা কও চাইন। ইদানিং দেখা যার তুমার খরচ উরচ কমি গেছে, বিচার উচার কমি গেছে না কিতা? না, না, বিচার আচার কম তো কই। ঘটনা অইছে গিয়া, আমরার এলাকাত নয়া নয়া বিচারি, সেংড়া বিচারি অইছে, অউ যে মসদ্দর, মসদ্দর। হে কিতা করে তার নিজর খাইয়া, হে বিচার আচার গছিলায়, গছিয়া হে তার শেষ করিয়া আইয়ে, বুঝছো নি? বুঝছি। ইটা কুনু খরচ করবার দে না। আর নাইলে আগে দেখছো না নি, হকল বিচার আচারও আমার গেছে আইতো, আমি ছাড়া কেউ উদ্ধার অইতা না। অখন তাইন নয়া বিচারি অইছইন। কইছি তারে যেদিন এক বাড়িয়ে শ্বাস বন্ধ করিয়া যখন মাথাত একটা দিয়া মারিলিতাম পারমু, অউ দিন আমি রেহাই পাইমু। হে বেশি বাড়াবাড়ি করিলায়। ও আল্লাহ মাবুদ, অতা লাগে তুমারে কইয়া দেওয়া লাগবো, হে? তুমি আটি আটি কিতা বিচার তুকাইয়া বার করতায় পারো না নি? আমি আচ্ছা যাউক যেতা পারি বিচার করি, অউ যে মনো করো ফানর বিচার, গুয়ার বিচার, ইতার বিচার তো আর আমি সামলাইলাই। ইতা বিচার তো তুমি তুকাইয়া বার করতায় পারো। না, হি ঠিক আছে। ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ, মদরিছ ভাই। হে? অউ কাম খান তুমি করলায় কিলা কও চাইন, হে? কেরে? কিতা অইছে? কিতা অইছে না বা অখান কও? মনির আলীরে তুমি চাপ দিয়া তারে আত্মহত্যা করতে বাধ্য করছো। হ্যাঁ? আমি চাপ দিয়া? আমি চাপ দিলাম কিলা? তুমি চাপ দিলে তারে। কেনে? আপনে বুলে কইছইন, আপনে বুলে কইছইন 6000 টেকা না দিলে শুক্রবারর বিচারো আপনে তার পক্ষে জবানও খুলতা নায়। এখন হে বেটায় চিন্তা করছে যে যুদি জবান না খুলে বেটায়, আমি তো বিচারো হারি যিমু। এর লাগি বেটার বউরে প্রেশার দিছে, "টেকা দে, টেকা দে", বেটায় দিছে না। কয়, "ও আমি মরলাম, মরবার সময় খালি কইয়া গেছি, মদরিছ বেটারে কইস আমি বেটার টেকাগুন দিতাম পারলাম না।" অখান কইয়া মরছে। হ্যাঁ? চাচা রে বা, আমি তুমারে বড় ভালা মানুষ মনো করছিলাম। তুমি নি অলা টেকা খাইয়া মাইনষর বিচার করো তুমি। আমার জামাই গুতারে মারিলাইলা রে বা চাচা। এই বেটি, এই, আমি তোর জামাইরে মারতাম কেনে, হে? আর কে কইছে আমি তোর জামাইর গেছে টেকা চাইছি, হি? আমারে টেকা দিতো পারতো না, করিবে দিতে। হে অইলো নিশাখুর মানুষ, নিশার ঘোরর মাঝে কুন সময় কিতা মাতে না মাতে, কিতা করে না করে, ইতা কিতা আমার দুষ নি? ওই, ওই, আমার জামাই কিতা অতা টেকার লাগি ঠেকাত নি, হে? এখনো বাজার করি লইয়া আইছইন, 6-7 হাজার টেকার বাজার অইবো। মাই গো মাই, তুমি কিলা কইলায় অউ কথাখান? তুমি তাইনরে বা শুনা, কিলা কইলায় ই কথা যে আমার জামাইয়ে টেকার চাপ দিছইন করি মনির আলী ফাঁস লাগি গেছে? চাচি, চাচি, তুমি অখন শাক দিয়া মাছ ঢাকার চেষ্টা করিও না। ই গাঁওর এমন কুনু মানুষ আছে নি জানে না যে চাচায় বিচার করইন, টেকা না খাইলে কুনু বিচারর রায় ডাকইন না? অউ যে একজন মানুষ, ই বেটাও তো বিচারি, বেটারে আকে ডাকে যেছায় পায়, ছোট অউক বড় অউক সব বিচার বেটায় আনা টেকায় শেষ করিয়া দেয়। বেটার একটা মান সম্মান আছে। আমি কত দিন চাচারেও একদিন পাইয়া জিকাইছি, "ও চাচা, আপনে ইতা কেনে অভ্যাস, আপনে ইতা ছাড়ইন না কেনে?" বেটায় কইন, "ও বেটা, আমি যে ইটা পরিশ্রম করি না নি, ব্রেইনর পরিশ্রম অয়, আমার যাই আই, আমার একটা কষ্ট আছে না, আমার সংসার কিলা চলতো, এর লাগি আমি খাই। বেটায় আমার গেছে স্বীকার করছইন, এর লাগি আমি ই জিনিসটা বিশ্বাস করিলিছি। মনির আলী যে মরছে, টেকার শুলেউ মরছে। কিতা? টেকার শুলে বেটা, টেকার শুলে না নি তে, হে? টেকার লাগি তারে চাপ দেওয়া অইছে, এর লাগিউ তো। এরে হুনো, বউত বার মদরিছ ভাইরে বুঝাইছি বুলে, "মদরিছ ভাই, ইতা ছাড়ো, ইতা ছাড়ো, ইতা বালা কাম নায় বা, মানুষর বিচার আচার করিয়া দিতায়। সমাজর একজন মুরব্বি হিসাবে ইটা একটা নৈতিক দায়িত্ব।" না, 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 খালি খাইতা, খালি খাইতা, খাইয়া বিচার করতা, নাইলে শান্তিও নাই। চাচা, অত জীবন খালি হুনিয়া আইছি, গাঁওর মাঝে একটা মানুষ আছইন, খালি বিচার করলেও টেকা খাইন, বিচার করলেও টেকা খাইন, টেকা খাইয়া বিচারর পক্ষে মাতইন। আজকে নিজর চউখে আমি অউ মানুষটারে দেখলাম, অউ মানুষটা অইলা গি আপনে। ছি চাচা, ছি, আপনার প্রতি আমার ঘৃণা, থু। এ বেটি, এই, আমার জামাইর নামে তুই থু ফালাস কিতা? না, না, থু নায়। থুর চাইতে আরো কুন্তা থাকলে আমার উপরে ফালানিটা জরুরি অইয়া পড়ি গেছে। আসলেউ তো আমার লাখান নিকৃষ্ট বাদ মানুষ ই গাঁওর মাঝে এগু নাই। হে, আমি প্রত্যেকটা বিচারো পয়সা খাইয়া বিচার করি, বিচার করতে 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 আমি এমন চূড়ান্ত পর্যায়ে পৌঁছাইছি, পাপ করতে করতে যার কুনু ক্ষমা নাই। কারণ আমি ঠিকউ আছি, মনির আলীরে আমি চাপ দিছি, পয়সার লাগি চাপ দিছি, দেওয়ার কারণেউ যে বাজার, তার পয়সার উপরে ভরসা করি আমি বাজার আইছি। আজকে আমার কারণে একটা মানুষ, নিষ্পাপ একটা মানুষ আত্মহত্যা করছে, এর লাগি দায়ী আমি, দায়ী আমি। আমারে গো মাই তুমি মাফ করি দেও, আমারে মাফ করি দেও। আর আমি কথা দিলাম, আমি জানি না ই প্রায়শ্চিত্ত, আমি ই পাপর প্রায়শ্চিত্ত কিলান করলে আমার ইগু প্রায়শ্চিত্ত অইবো। তুমিতাইন আমারে সহযোগিতা করো, আমি আইজ থাকি কথা দিলাম যে আমি আর পয়সা খাইয়া কুনু বিচার আচার করতাম না। যতদিন বাঁচমু, ন্যায় নীতির পক্ষে বাঁচি আমি বিচার করমু।